우리의 신명을 나를 봐 나를 봐 나를 봐 날 아이고, 했었다 했었다 안녕하세요 여러분! 대생 님입니다! 저번에 저희가 쌈디 하고 그 데이브 님이 하신 것 중에 아이돌 노래를 영어로만 부르기! 그러고 있었잖아요 1,2,3 가자 반짝이는 조명 아래서 우린 마술 강렬한 음악이 흐르면 이곳은 마법군요 쩔어지도 못하네 그저 바라보며 아기 아이돌롤의 영어를 한글로 바꿔서 부르기를 찍었는데 정말 많은 분들이 왜 남자 아이돌 버전을 안 해주세요 라고 하시더라고요 사실 저는 좀 무서워서 안 했어요 욕먹을까봐 팬들에게 양해를 구하고 한번 해보려고 합니다 아이돌롤에 번역해서 영어 한글로만 부디 남자 아이돌 버전 시작해보도록 하겠습니다 벌칙을 정하고 시작하니 쭉 요구를 투병으로 한 대 맞기 이 정도 세기로 일단 무조건 저 점수로만 판단을 하도록 합시다 넌 내 함에 난 후유제야 세상에 딱 하나 널 향해 피하지만 난 자꾸 목말라 너무 늦었어 늦었어 너 없이는 살 순 없어 가치가 많아도 더는 손을 뻗어 손 뻗어 반칙 사랑하는 것 밖에 못해 다시 요 요 요 난 몸속 괜찮아 또 요 요 요 좀 더 척도 괜찮아 같이 또 바를 보면 좋게 바보 되는 거야 나를 욕해 뛰어라워 말하지마 안녕 안녕 뛰어라워 넌 나를 울게 울게 뛰어라워 사랑은 거짓말 거짓말 말하지마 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 몇 점 84점 안 보여 안 보여 점수가 안 보여 84점입니다 84점 두꺼운 리듬에 가슴이 뛰잖아 달아올라 지금 그 심장이 좋아 흔들어 너의 본문을 깨워 이 시각이 지나가기 전에 오예예예 오예예 오예 파트 그 순수 나의 흐름이 나에게 추석 4점 도와주 이겼다 남자가 아이가! 두번째 라운드! 또 저부터 통과하도록 하겠습니다. 두번째 라운드! 몇 점! 83점? 진지... 겟蒸 enterprises 잠자면 나도 잘게요 지나를 끌고 화려한 옷을 드리고 나의 갈 뒤 길을 하루 한번 하고 올게 멈췄 그리고gi 모르겠다 그또시간 보러가 내 기회에 오늘밤 가끔 어색하게도 느껴도 환자도 좀 남아갈 수 있을까 날 바다 좋은 밤 잘 따여 좋은 밤 그러면 쭉 쭉 쭉 쭉 쭉 아, 햇빛? 잘 타줍니다 오오오오오오오오오 오오 머릿속에 오직 그대가 안 돼요 나쁘지 않아요? 아유 아유야 내려야 빨리 앗! 뭐 어쨌든 오늘에 아이돌롤에 영화 안 쓰고 한글로만 부르디 채리지 남자 아이돌 편 여기까지입니다. 삼성한 나무게임이었습니다. 다음 시간에 좀 더 재밌는 영상을 찾아뵙도록 하겠습니다. 아기 아기 이 바람이 싫어 아기 아기 혼자 가시러 오빠야 내가 진짜 많이 좋아하는 사람이 생겨 혼자 있는 그 알 탈을 맞춰버릴 것만큼 따라서 얘기를 한다 첫날에 차 오를 때면 웃음 소리쳐 라라라라라 내게 좀 취하고 싶어 소리쳐 라라라라 가자! 바보해 바보!